কিতা করতা, মাথা উতা কাম করের না। কিতা অইছে বা? এত উড়াউড়ি করো কেনে? উড়াউড়ি করবো না নি বা? ইফতারি ইফতারি কুন্তা লইয়া বল, না। বেশি রে বল। 15 রোজাত পাঠাইছি, আইজ 20 রোজা অই গেছে, ইফতারি লইয়া আর না। মেম্বার চেয়ারম্যান আমার লগে চলইন, তারারে তো দাওয়াত দিয়ার যে আমার ইফতারি নাই। অখন আমি কিলা জবাব দিমু মানষরে, আমার শরমে মুখ দেখাইতাম পারিয়ার না। ইখান অবশ্য ঠিক, আমার চাচার ঘরো ভাই, তারা হউর ভাই লইয়া আইছইন, থাক বরিয়া বা। ই কথা কিন্তু তোমার দেখো, থাক বরি বরি মানষে দিলার, আমারে কয় 5 কেজি দিতো। দেখো চাইন, কত বড় অকরা। তারা যতগু যদি আয়, হকলটি তুই বান্ধিয়া। ইটা ঠিক না। এরা কি 5 কেজি দিয়া আমি একটা গাও খাইতাম পারবো না বাবা। না বা, না, না। হ্যাঁ? তুমি কইবা যদি 10 মন যদি দেস, তে দিস আনে রে। ঠিক আছে রে ভাই, দেখো চাইন, 10 মন, 10 মন তো তার বাদে কমে আমার গেছে। আমি তো কইয়ার, তুমি কইরা একটা কাম কইয়ার, দুইটা লইয়া আইতো মিয়া। আচ্ছা, কমাই আনলেও আচ্ছা রাখিলিও। তা বলাইয়া দিব না তো। না, না, তাই আইলে তাইরে ইফতারি পাঠিয়ে দিব। আমি আর ইফতারি দরকার নাই, ইফতারি দরকার নাই। আমি নিতাম না ইফতারি। কই বা শুকুল ভাই, কিতা করো? আরে ভাই, মন মিজাজ খারাপ, কোন দিন পাঠাইছিলাম রে ভাই, ইফতারি লইয়া আইতো, আইছে না ইফতারি উফতারি লইয়া। অখন মানুষ উনুষ দাওয়াত দিয়া, অখন খাইলে ইতা মানুষ অকল, অখন তাই এখনো পর্যন্ত আর না রে। তুমি এক মাত মাতলা রে ভাই, আমি ও ভাই আইবার সময় দেখলাম দুই তিন ট্রাক ভরিয়া তোমার বাড়ি ইফতারি মানুষ ও লইয়া কিতা কস বে? ইয়া আল্লাহ রে ভাই, বহুত মাইলে দেড় বছর ধরে। এখন তো বউরে গিয়া মারি যায়। দূর, তুই কিতা কিতা বুঝলে? মাত্র তো খেলা শুরু করলাম। এই ইফতার কাঙ্গালি করে দেখ, তারে কিলা খাবাই ইফতার। আয়, তুই ইতা বাদ দে। ইফতারি আইছে নি, আমার ইজ্জত আইছে, ইজ্জত আইছে, আমার ইফতারি আইছে নি। ওই বে, করো নি করো। ও কিতা অইলো বে? কেউ দেখি না করো, হ্যাঁ? ইফতারিও নাই, মানুষও নাই, কিতা অইলো? ই বেইমানর পুয়ায় বেইমানি করলো না কিতা বা আমার লগে, হ্যাঁ? দেখলায় নি, আমারে দৌড়াইয়া আনাইলো কতখান জাগা, 4 কিলোমিটার দৌড়িয়া আইছি। কম জাগা নি বা শুনা, ইয়া আল্লাহ। তারে পাইয়া লই আমি মেম্বার চেয়ারম্যানর লগে চলি, তারে আমি এক ব্যবস্থা নিমু। তারে ব্যবস্থা নিমু, তারে পাইলে ব্যবস্থা নিমু আমি। কিতা, কিতা বা অইছে? সালামু আলাইকুম দুলাভাই। ওয়ালাইকুম সালাম। আইছো নি রে ভাই? বো, বো, বো। ওই তো আইলাম। ভাই, আইছো নি রে ভাই? গাড়ি কই? ইফতারি লইয়া আইছো? গাড়ি কি? কয় গাড়ি আনছো? ইফতারি কি গাড়ি? এ কিতা কস বে, ইফতারি? তো তুই একলা কিলা আইলে ইনো? আইলাম বা তোমারে দেখিয়া যাইতাম। দেখিয়া যাইতা, ইফতারি কইতা, আমি মেম্বার চেয়ারম্যানর লগে চলি, আমার ইফতারি কাইল তারা একটা দাওয়াত দিছে, তাই তারা কাইল আইতো। তুমি তাইন এখনো ইফতারি লইয়া আইলা না। ইফতারি লইয়া আইমু বা, ব্যবহার লাগাইলা। কাইল আমরা আইমু। দুই তিনটা খানা লাগবো, দুই তিনটা ছাড়া মানতাম না আমি। দুই তিনটা? হ্যাঁ, ও ভাই, একটু কমাই সময় কও রে ভাই, দুই তিনটা। না, না, কমাই। দুই তিন ট্রাক দেও আর না দেও, 2-3 মন দিলাইও, আর কাইল যেমন হোক লইয়া আইও রে ভাই, যাও গি। আচ্ছা রে ভাই, আইমু নে, যাই। যাও, যাও, যাও রে মুন্না, যাও। আসসালামু আলাইকুম আব্বা। ও বা, বনি জামাই ইগু যে ব্যবহার করে রে বা, ইফতারির লাগি, অখন কিতা করতায় রে বা, তুমি করো চাইন, কিতা কয় বেটা, ইগু কিতা কয়? তো আবারে মারামারি করে, দৌড়াদৌড়ি করে, কয় ইফতার দিতাম। কতখান কয় ইফতারি দিবার লাগিয়া? কইরা তাইন 2-3, 10-15 মন রে বা, অখন কিতা করতাম? ইয়া আল্লাহ, অতখান তাইন কইরে বেটা, অখন তো অভাব, টেকা পয়সা নাই, কিলা কিতা করতাম। ও তোর ভাই ওগু ধান চাইরটা আনছে, আর তো কুনটা দেখিয়ার না, তে ধান যা না বাজারো লইয়া কিছু বেচিয়া না, 5-6 কেজি বা 10-15 কেজি নিয়া দিয়া কিতা করবে তে অখন? কুড়ি পাইছি, আবার ঠেকছি, অখন কিতা করবে? ও 5-6 কেজি নিয়া ও কুত্তাগুর মুখ বন্ধ কর। 5-6 কেজি মানের নি বা, আমি তো চিন্তা করি, আমি যে ব্যবহার লাগাইছি। থুড়া বাড়াইয়া নিস গিয়া, ধান অখন বেচিয়া, থুড়া বাড়াইয়া নিস গি রে বাবা, কিতা করবে রে বাবা? অখন তো এক রসুম বার অইছে, দেওয়া লাগবো। এক রসুম বার অইছে, দেওয়া লাগবো। ও একটু বাড়াইয়া লইয়া যাইস গিয়া। আচ্ছা, যাইমু নে। বুঝছস নি? আচ্ছা, আচ্ছা। ইয়া আল্লাহ রে বাবা, কিলা কিতা করতাম রে বাবা। তাই এখনো পর্যন্ত আইছে না ইফতারি লইয়া। আমি চেয়ারম্যান মেম্বার অকলর লগে চলি, আমার ইফতারি লইয়া আইছে না। আমি মানষে দিয়ার যে ইফতারি, ইফতারি, আর আমার ইফতারি নাই। আইজ ঘর দুয়ার আইজ বাইরে ভাঙিলিমু। তাই আইলে তাইরে আমি ইফতারি বানাইয়া বাটিয়া দিমু গাঁও। আমার ইফতারি কুন্তা পাঠাইলো না তাই। দেখো চাইন বা শুনা, এখনো পর্যন্ত তাই আর নি। কাইল আমার দাওয়াতি অকল আইবা, এখনো পর্যন্ত তাইর খোঁজ নাই, খবর নাই। তাই ইতা কিতা লাগাইছে, কিতা অইছে, দেখো চাই। এখনো পর্যন্ত তো আর না, দেখো চাই। ও কিতা দেখা যায়, গাড়ির শব্দ। মনে করো না কিতা আইছে। না রে, আইতো না রে, বাটপারর ফুড়ি আইতো না, জানে মারি দিছে আমার ইজ্জত।